ఈరోజు ట్యూస్డే. ఈ రోజుకి నాన్ వెజ్ తినక 2 రోజులైంది. మన బాడీ కుట్టదా అస్సలు కుదరదు. అందుకోసం అని చెప్పి బయటికి పోయి చికెన్ తెచ్చుకున్నాం. ఇంకా నా స్టైల్లో కుక్ చేద్దామని చెప్పి అన్ని ఐటమ్స్ రెడీ చేసుకుంటాం. అంకుల్స్ అండ్ బ్రదర్స్ అండ్ సిస్టర్స్, ఇందులో నేను ఏదైనా తప్పులు చేస్తే నాకు చెప్పండి. ఎందుకంటే నేను కొద్దిగా ఇంప్రూవ్ చేసుకోవడానికి హెల్ప్ అవుతుంది. ఎందుకంటే మీరు చెప్తే తప్ప ఇంప్రూవ్ చేసుకోవడానికి నాకు వేరే చాయిస్. ఇంకా కర్రీ విషయానికి వస్తే ఒక గిన్నె తీసుకుని అందులో చికెన్ వేసుకొని మంచిగా కడుక్కున్న కారం, ఉప్పు, అల్లం పేస్ట్, బిర్యానీ మసాలా, గరం మసాలా, జీలకర్ర పొడి వేసుకొని నెయ్యి వేసుకొని మంచిగా మిక్స్ చేసుకున్న తర్వాత ఒక కడాయి తీసుకున్నాం. అందులో కొంచెం నూనె పోసుకున్నాం. నూనె వేడి చేసుకున్నాం. నూనె వేసుకున్న తర్వాత అందులో 2 మిరపకాయలు కట్ చేసుకున్న, ఉల్లిగడ్డ, తర్వాత కొద్దిగా అల్లం పేస్ట్, కొద్దిగా పసుపు వేసుకొని మంచిగా కలుపుకున్నాం. ఒక 2 నిమిషాలు ఆగి టమాటాలు వేసుకొని మళ్ళీ మంచిగా కలుపుకున్న తర్వాత కలిపిన తర్వాత మనం మ్యారినేట్ చేసుకున్న చికెన్ చూసిన ఆ చికెన్ మొత్తం అందులో వేసుకొని చికెన్ మొత్తాన్ని మంచిగా కలిపిన తర్వాత అందులో కొద్దిగా టమాటాలు వేసుకొని తర్వాత అందులో ఒక గ్లాస్ వాటర్ పోసుకొని దాని ఒక 5 to 10 మినిట్స్ ఉడికిస్తే అంతా మన టేస్టీ చికెన్ కర్రీ రెడీ అయిపోయింది. అండ్ మీకేమైనా వంటలు కావాలంటే నాకు కామెంట్ చేయండి. నేను బరాబర్ మీకోసం అయితే చేసి పెడతా. సరే, మళ్ళీ నెక్స్ట్ వీడియోలో అడుగుదాం. బై.